네, 회원님들 안녕하세요. 주식왕입니다. 제가 어제도 목소리가 안 좋아서 방송을 못하고 텍스트로 했는데요. 어제 목소리를 녹화를 하나 했어요. 제 목소리가 지금 이래서 방송을 못한다 이렇게 녹화를 했는데 그냥 지우고 그냥 뭐 이런 것까지 말씀드리냐, 내일 방송하자 이렇게 생각을 했는데 어제보다 목소리가 좋아진 게 지금 이렇습니다. 그래서 이 목소리 가지고 제가 방송을 하면 괜히 이 소음 공해가 되고 해가 될 것 같아서 하루 하루에서 내일 정도까지만 좀 쉬고요. 텍스트로 좀 대체를 하고. 근데 이 방송이 텍스트로 쓰려고 하니까 별로 쓸 게 없습니다. 예, 그냥 사실 그냥 종목만 잘 가면 돼요. 근데 이 방송은 교육적인 차원에서 해야 됩니다. 이거 방송은 안 하면은 그냥 종목만 사고 팔고 해갖고는 주식 실력이 하나도 안 늘어요. 주식 실력이 하나도 안 늡니다. 그리고 기법 배워봐야 그거 두세 달이면 다 까먹고 뭐 자기 이것저것 그냥 뭐 섞어서 하고 엉망이 되거든요. 그래서 방송이 중요한데 저는 뭐 아무튼 그렇게 생각하고 있습니다. 아무튼 어, 내일까지만 상황을 좀 잘 보고 예, 어, 진행을 하도록 하겠습니다. 예, 아무튼 죄송합니다. 예. 그리고 텍스트로 하고 내일 뵙겠습니다. 아니 다들 어디서 이렇게 병들이 걸려가지고 전파를 시키는지 제가 이해를 못 하겠어요. 저는 거의 집이나 사무실에만 있거든요. 하루에 사람을 가족 외에 외부인 만나는 게 뭐 3명, 2명, 뭐 마트 사장님, 아니면 편의점 여기 가게, 그것도 사람 없을 때 저녁에 가거든요. 이제 아기가 어린이집 가가지고 지금 이거 이것저것 걸려와가지고 이제 저도 걸렸는데 집이 더러운 건지 작업하는 환경이 열악한 건지 어른들이 걸려가지고 애들한테 이걸 뭐 전파시키는 것 같긴 한데 밖에서 다들 좀 깨끗하게 살았으면 좋겠습니다. 뭐 담배 피고 술 마시고 그것부터 더러운 것 같아요. 그것부터 지저분한 것 같아요. 담배 피고 술 마시는 거 저녁 늦게까지. 그러면서 또 다들 병들 있잖아요. 고혈압부터 해가지고 뭐 별로 건강하지도 않은데 엄청 건강한 사람들처럼 술 마시더라고. 자, 아무튼 여기까지 하겠습니다. 죄송합니다. 내일 정도부터는 정상화 할 수 있도록 최선을 다하겠습니다.